พระพุทธเจ้าท่านว่าเวลาคนเราจะตาย จิตดวงสุดท้าย ที่จะไปสู่ปฏิสนธิ จะไปเกิดนั่น มันจะออกจากร่างไปเนี่ยเป็นจิตดวงสุดท้าย จิตดวงนั้นคือความรู้สึกสุดท้ายนั่นนะ มันจะเริ่มปรากฏภาพ คือใกล้สิตายอยู่ระหว่างโคม่า ใกล้สิตายงำแงมงำแงมนั่น จิตดวงสุดท้าย ความรู้สึกสุดท้ายนั่น มันจะมีปรากฏการณ์สามอัน อันหนึ่ง มันจะปรากฏกรรมนิมิต ภาพมันจะเกิดฉายภาพขึ้นมาในมโนภาพ ใจนี่มันสิเห็นกรรมนิมิต แนวใดเฮาเคยเฮ็ด เฮ็ดดีหรือเฮ็ดชั่ว ผู้ใดเคยฆ่าสัตว์ตัดชีวิต บัดสิตายก็เห็นอันแนวเจ้าของเฮ็ดนั่นแหละ อันนี้เพิ่นเอิ้นว่ากรรมนิมิต หลังจากนั้นจะมีอีกอันหนึ่งมาซ้อน กรรมารมณ์นิมิต แปลว่าอารมณ์แห่งกรรมที่เคยกระทำ จั่งเฮาเคยเข้าวัดเข้าวา เคยปฏิบัติธรรมจั่งซี้ บัดสิตายก็เห็นเจ้าของอยู่จั่งซั้น เห็นอยู่นำหมู่ เห็นเจ้าของใส่ชุดขาว ไปจังหันวันซ้อนก็สิเห็น เห็นติบข้าวกองข้าว เห็นอาหาร เห็นพระ เห็นเจ้า จั่งซี้เพิ่นเอิ้นว่ากรรมนิมิต กรรมารมณ์นิมิต เครื่องที่เป็นอารมณ์แห่งกรรม ผู้ใดเคยไปฆ่าสัตว์ตัดชีวิตก็สิเห็นปืน เห็นผา เห็นหน้า เห็นไม้ เห็นกระดุ้ง เห็นเบ็ด เห็นบั้งลั่น เห็นไปเบิดแนวเจ้าของเคยเฮ็ดน่ะ ซุมที่มีบาปอันนี้ ซุมที่มีบุญก็สิเห็นบุญอันเป็นนิมิต สุดท้ายจะมีอีกอันหนึ่ง คตินิมิต ตัวนี้เด้อเนี่ย ตัวสิส่งจิตไป คตินิมิตแปลว่านิมิตเห็นทางไปของชีวิตจะอุบัติเกิดขึ้น ตอนนี้จิตแป๊บเดียวเลยจะเห็นภาพ คตินิมิตเห็นทางไป คันสิไปเกิดสวรรค์ ก็จะเห็นอยู่ในจิตในใจในมโนภาพเนี่ย เห็นในตาในมโนภาพในใจเนี่ย เห็นเวียงวังเทวาน่ารื่นรมย์ เหมือนยิ้มอยู่ในมุมปาก คือจั่งดีใจหลาย มันคือจั่งมีพี่มีน้องถ่าอยู่พุ้น กวักมือถ่าอยู่พุ้น นั่นแสดงว่าคตินิมิตที่จะไปสู่สวรรค์ ถ้าจะไปนรก ก็จะเห็นไฟลุกขึ้นมา จะเห็นนรก เห็นไฟแดงๆ ก็จะหวาดผวา บางทีจะกรีดร้องออกมา ถ้าจะไปเกิดเป็นเปรต ก็จะปรากฏเห็นถ้ำ เห็นแกบ เห็นขี้ดินทราย เห็นน้ำเลือดน้ำหนอง ซุมนี้แนวกินของผีเปรต ผีเปรตมีหลายชนิดเลย 50 กว่าชนิดพุ้น ข้อยจะมาเว้าเบิดมื้อก็บ่จบ บางชนิดนี่กินมูตรคูถ กินอุจจาระเป็นอาหาร เรียกว่าคูถคาทาเปรต นั่น ลางพวกกินลูกเจ้าของ เรียกว่าปุตตคาทาเปรต ออกลูกมาแล้วเอามากิน บัดสิตายให้ฮ้ายเจ็บท้องใหญ่ขึ้นมาโลด เบ่งโลด ลูกก็ไหลหลุดๆ ออกมาทีละสี่ละห้า เอามากิน กินบ่อิ่มแล้วก็จกเอาเนื้อหลังเจ้าของมากิน พวกนี้บาป ฆ่าลูกอยู่ในท้องเจ้าของหลาย ฆ่าลูกผู้อื่นพร้อม เฮ็ดยาพิษให้เขากิน ฆ่าลูกเขา รับจ้างฆ่า พวกทำแท้งทำหมัน ตายไปตกนรก พ้นนรกมาเป็นผีเปรต กินลูกเจ้าของ ทีนี้ถ้าจะเกิดเป็นสัตว์ สัตว์กินหญ้า ก็จะปรากฏเห็นทุ่งหญ้าเขียวขจี จะเห็นกอไผ่ เห็นภูเขา อันนั้นสิไปเกิดเป็นสัตว์ พวกกินหญ้า พวกอยู่ในน้ำก็จะเห็นหนองน้ำไปละ ทีนี้ถ้าจะเกิดเป็นมนุษย์ได้บัดนี้ จะเห็นก้อนเนื้อแดงๆ ก้อนเนื้อ อันนี้จิตดวงสุดท้ายมันจะไป ก้อนเนื้ออันนี้เป็นก้อน ภาษาบาลีว่ากลรูป กลรูป รูปกลละ อยู่ในท้องแม่ในเวลาสิมีลูก 7 มื้อเป็นน้ำมัน 7 วันเป็นก้อนเลือด มีพระพุทธเจ้าท่านตรัสไว้เป็นคาถาว่า ปฐมังกลลังโหติ ครั้งแรกก็เป็นกลรูป หมายความว่าเป็นน้ำเมือก น้ำเมือกใสๆ กลลาโหติอัพพุทา อีก 7 มื้อ น้ำมันใสๆ นั่นสิเป็นก้อนเลือดข้นๆ เป็นเลือดข้น เป็นอัมพุทะ เป็นน้ำเมือกข้นๆ แล้วก็จากอัมพุทา อัมพุทาชยเต เปสิ จากก้อนเลือดข้นๆ เป็นน้ำข้นๆ ก้อนเมือก น้ำเมือกข้นๆ แล้วจะเป็นแท่ง เปสิ แปลว่าแท่ง เป็นก้อนเนื้อ บ่อนนี้ จิตดวงสุดท้ายถ้าจะเกิดเป็นมนุษย์ มันก็จะไปเห็นก้อน จะเห็นก้อนเนื้อ จะเห็นก้อนน้ำเมือกอันนั้น หลังจากนั้นจิตมันก็จะไปเข้าสู่นั้น กรรมจะส่งไป เรียกว่าชนะกับกรรม กรรมที่ทำให้เกิด กรรมที่จะทำให้เราเกิดเป็นมนุษย์ มันจะส่งจิตดวงนี้ไปนั้น จิตดวงนี้ก็ขาดลงไป ตายไป แล้วก็จะไปปักเข้าตรงนั้น ภาษาบาลีท่านเรียกว่า คันทัพโพ ปัจจุปติโต โหติ คันทัพพะ คือตัวสัตว์ที่จะเกิด จิตดวงสุดท้ายนี่ก็จะเป็นปฐมจิตอยู่ในกลรูป อันนั้นสิได้เกิดเป็นคน